শরাফত ভাইর ইবায়দি গেলামও না, কুনতা না, কিতা খতরা উতরা, যাই চাইন, দেখি আটি উঠিয়া। ও শরাফত ভাই, বাড়িত আছো নি বা? শরাফত ভাই, একজন মানুষর তো লড়াচড়াও দেখা যার না, না। যাই গরমও লাগে, কি গরম আইলো রে বা। না, যাই গিয়া বই ভাই তোরা। শরাফত ভাই, ঘরো নাই নি বা? মানুষ কানো গেলা, কিতা অইলো? কিতা লেখা, আলার হালাইন। গরম লাগের তো। This is car for of the two accident, চাইরো চাকা উপরে দিয়া। A bright a look, coming, showing, going, my finish. দূর সব ফ্যান দি। No flood, no flood, no hot water. বাঙালিরে পাইলে ডুসুম ডুসুম, নো, নো। না, ফ্যান চালাইতাম। ও শরাফত ভাই, শরাফত ভাই, ঘরো নাই নি বা? বাঙালিরে পাইলে ডুসুম ডুসুম, no, no, 98, 90, now 40 পিসাও, not বল্টু ফগিং, লবণ টিন, ক্রেস বস্তা। It is bo, it is no. ইয়া আল্লাহ, আল্লাহ, লাইন খাইয়া দাইয়া কুনু কাম নাই, গরম লাগের, ফ্যান দিতাম ফিরিয়া। অত ঘুরে। ও শরাফত ভাই, শরাফত ভাই, আটার বস্তা ফাটা, কানো গিয়া পড়ি গেল টাটা। আও রে বা, বাক্কা দিনে আইছি। ইয়া, কিতা ঠাকুরজি, ভাইসাব ভালা আছইন? আসসালামু আলাইকুম। কিতা কররায়? না, কিতা করতাম আর? আমার দারো, আমার দারো, আমার দারো, আমার দারো। তুমার ঘরখানো বইয়া খুব আরাম পাইয়ার দেবা, বুঝছইন? No, no, no. খুব আরাম পাইয়ার তুমার ঘরখানো বইয়া। কই আর কিতা খবর সবর, কিতা কররায়, কিলা? কার উল্টা চলে রোড? তো, কিতা অইছে? কিতা অইছে? না, তাও তো কই। আইলাম ওবায়দি ঘুরি ঘুরিয়া। গরমও লাগের। কারেন্টর তো লাইনও গেছে না ইবায়দিয়া। বারে, ফ্যান ট্যানও সব অফ আছে। লাইটও অফ আছে। ইটা তুমি দিছো তুমি? আমি দিছি। জানো কি বিল কত টেকা আয়? কত আর আয়? এখানে একবার বিল দিতে গা ফাটে, কত টেকা বিল লাগে। স্যান্ডেল লইয়া হামাই গেছো তুমি? হ্যাঁ? স্যান্ডেল লইয়া হামাই গেছো তুমি? ওইটা এক মাত মাতরে কয়, ও মাটির তলে যাইতাম, আর স্যান্ডেল না, না, ম্যান্ডেল। তুমি জানোস নি, ইটা একটা বেটি দিয়া 17 টেকা মাসো লাগাইয়া সাফ করাই কেন জানোস নি? ইটা জিনিস তো করা অর না তো। ইটা কাম করলে নি? ফ্যান সুইচ দে রে, লাইট সুইচ দে, কটা, একটা লাইট জ্বালাইছো, কটা দিছো? হ্যাঁ? ইটা আইজ কিতা অইছে? বড় লাইট আছে নি, বাল্ব জ্বালাস না, খেরেস তেল জ্বালাস? না, আমি তো রোজ আর তো সোলারর লাইটও তার। হ্যাঁ, এর লাগি তো বুধবার না, বিল দেওয়া লাগে না। বিল আমি দিলাম বুধবার। তুমি কিতা লাগি আইছো? না বা, আইছলাম কই, যা, ভালা লাগে। মাথা গরম করে যা, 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 কেউ মাথা গরম করে যা। উঠ, উঠ। আর মাথা গরম হয়েছে। উঠ, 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 উঠ। যা, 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 যা। যা, চিনছত না। ও এখন চিনবে। তোর ফ্যানর বিল বাঁচাই দিয়া বুঝবে এখন। হায় রে হায়, দুনিয়াটা অইলো কিতা? অইলো কিতা? গরিব অইলাম করি আমি ওলা টেকা ঠেকিলাম। আমি তো আর জানিয়ার না যেন রে বাবাই, সোনা লেফা ঘর ইকানো গিয়া হামাইলে যেন দইল লাগি যিবো আর দো লাগি যিবো, হ্যাঁ? আমিও শরাফত ভাই, শরাফত ভাই ফুন্না খাতিরে টাকায় ডাকিয়া গিয়া হামাইলাম গিয়া। আর ও সমস্ত মাত আর ও সমস্ত কথা আমারে কইলা, হ্যাঁ? কওছাইন দুনিয়া যাইতাম কানো, গরিব অইলেও বিপদি, আর ধনী অইলেও বিপদি। না, চিনিলে ইতা তাইন আমারে, বুঝছো না? তান ঘরর ফ্যান ছাড়ায়, জো ছাড়ায়, তাইন বকাবকি করছইন আমারে। চিনিলে ইতা তাইন না, ইতাইন গিয়া দেখমু, দেখিলিতাম। চুরি চামারি করিলে অগে কিছু মাত কথা হিকিবো। একবারে মাত কথা জানে না। বালাবালি মানু বইলাম, যেতা কইলো বুঝা গেল যেমন আর কি আমি আর তার সারা লাইফর কামাই নষ্ট করিলাইয়ার। ফ্যান একগে কয় টেকা বিল উঠি যায়। আমিও আইছলাম, ঘরো ফ্যান নাই, কই অনো থুড়া বইমু, আর তারেও দেখিলাইমু। নাই, আর অইছে না। আইছে। শরাফত চাচা চিনিলিতা। কনো গেলি? যা। ঘরো আইলে ফ্যান ছাড়িলে বেড়া। যখন না স্যান্ডেল লাগে। আইছে কিলিটা। বালা করি বিল লাগাইতাম ঘরো। গুই বসাইয়া কতক্ষণ ভাত লাগে। আজকে আগে ঘরো বইয়া। দেখাও, দেখাও, নাক দেখা বেটা, দেখা বেটা। ফ্যান দিতাম এখন। ঘুরো, ফ্যান ঘুরো। No, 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 no. না, বন্ধ করলে। ঘুমা, ঘুমা, ঘুমা। পানি খাইলি। পানি খাইলি। খাইছলত। খাইছলত আর। ফাটাই ফালাইতো, গরম মাটি লেগে যায় তার। ঘুমা, ঘুমা। ঘুমা, তুমি ঘুমা, ঘুমা। ঘুমা, বাবা, ঘুমা। আল্লাহ, আল্লাহ, ঘুমা। ঘুমা। এরে, দরজা ইনো খুলা কেনে রে? হ্যাঁ? দরজা ইনো খুলা কেনে? সাদা খান রে। বাহ, এটা পান্তা সান্তা সারা থুইয়া খাইয়া ঘুমাইলাম রে। এরে? গেল খান রে। ওরা তুইলা নি ওটা। এটা কোনো জিনিস নাই তো, মোবাইল সোবাইল কোনটা নাই। এরে? কোনটা নাই রে বা? তে ফোন খানো রে, ফোন খানো? তো ফোন করা লাগবো। তে তো কোনটা নাই, সারা লইয়া গেল কি, কি কমাইবো? ফোন খানো? মহা সমস্যা রে বা। পানি সানি সব খাইয়া গেছে। কিতা করতে হবে? কি কমাইলো করো? হ্যাঁ? মহা সমস্যা রে বা। কি কমাইলো করো? করো কমাইলো কি? হ্যাঁ? কি কমাইলো কমাইলো? ব্রেনে কাম করে না আমার। ব্রেনে ফাইট হয়ে যাচ্ছে। কিচ্ছু নাই, কিচ্ছু নাই, সব লইয়া গেছে। কি ঘুমানো হামাই করে বা, আমার বড় তো সাহস করলো, আমার লগে মাইসে করে হামাই করলো, এটা বহুত বড় ব্যাপার কিন্তু। এটা কোন জায়গায় তার দিছে বুঝ পাইছে না গিয়ে? গিয়ে বুঝ পাইছে না, আচ্ছা, ফোন আমি ফোন করি গিয়া। সোনামতি করে ফোন করি। ফোন করে তো এখান কোয়া লাগবো সোনামতিরে। কিতা করা যায়, তার আমার একটা ব্যবস্থা করো। নম্বর খানো পাই না কেন তুই? আল্লাহ, নম্বর এখন আর কিছু উড়া তারা বেড়াছে, আমি জানি তো এটা। উড়া তারা লাগছে এখন বেড়াছে, যাইতাম আর একবার। ওগুরে ফোন করি ব্যবস্থা করি। আল্লাহ, ফোনে রিং করে, তো উঠার না রে বা, সময় ওটা জিনিস করুন না, আমি দেখছি। সময় ফোন কে উঠে না, এমনি বেজান উঠাইবে। হ্যালো, হ্যাঁ, ফোন উঠাস না, তো বেড়া লাগে। আমি এখন কত টেনশন আছে, আমার ঘর থাকি সারা জিনিস নাই, কুনতা নাই, সারা উদাও করি লইয়া গেছইন গিয়া। সারা উদাও করি লইয়া গেছে গি, কি কি নিছে জানি না। তুই না আইয়া ওগুলা আমারে তদন্ত করি দে, আমারে ব্যবস্থা করি দে না। আমি তো কুনতা নাই আমার ঘরো, মোবাইল নাই আমার, সুন্দর টিভি ফোন তো লইয়া গেছে, কি তো দারিদ্র আইছিল। তুই না আরে বা জলদি আয়, জলদি আয়। ইটা মাতিস না, আর ইটা কিতা, ইটা কিতা নিছুন, আইলে দেখবে, আমি সব দেখবো, ঘর খালি, আয়। হ্যাঁ। আয়, ঠিক আছে। আয় তুই। তাহলে কিতা অইছে? ই ফোন মারিয়া অত তাইস দেরা, বুঝা যায় কি মরি গেছে নি কিতা? ও, তুই আইছত নি? কিতা ব্যাপার? আমি বহুত চিন্তাত পড়ি গেছিলাম, বুঝছত না? কিতা? তুই আইছত না? ইটা কিতা কইতাম, তোরে ফোনো কুনতা আমি কইতে পারছি না। ফোনো কুনতা কইতে পারছি না। আমি বুঝ পাইছি তো, আমি যে হিসাবে তুমি কইছো, আমি মনে করছি কিতা অই গেছে। তা মাথা বুঝ পাইছি যে আর কি টেনশনে শেষ অই যায়। আর আমার তা জীবনে অতা না। কিতা অইছে কিতা? অত ঘুম থাকি উঠছি, উঠিয়া পাই খালি চউখ ফুছিয়ার ফুছিয়ার, উঠিয়া উঠিয়া পাই দরজা খোলা। দরজা খোলা ধরে আমার একটা ডাউট আইলো, মনে কয় ঘটনা, কুনু ঘটনা আমি খুলিয়া ফুতিলাম, ওলা চিন্তাত পড়ি গেছিলাম আর কি। বাদে দরজা খোলা দেখে ঘরো দেখি অনেক জিনিস নাই, বাক্কা জিনিস, ছোটোখাটো অনেকটা জিনিস নাই মোটামুটি। এইটা জিনিসটা মানে কুনতা পাইছি না, চুনর ডিবা নাই, সাদা নাই, মানে সাদাও কুনু কি লইয়া গেছে গিয়া। শিকদানি ফোন তো নাই। ও আমি কিতা কইতাম, ইটা কুন ধরনর চুর রে? জীবনে ইতা না, আমার জীবনে ইতা অইছেও না। গেল কাল রাইত নি? গেল কাল রাইত। তো তুমি আমার লগে লগে ফোন মারতায়, আইজ মারতায় কেনে বিয়ানে? নু আর রাইত কিতা ফোন মারতে, রাইত ফোন মারি আইনু আর খেতরে কিলা ডিস্টার্ব দিয়া লাভ আছে নি বা, ইতা কই বাদ দিয়া। তো ইখান তো আমারে ফোনে কইলে অই যায়, ওলা তাইস দিতে আসলে। আমি ফোনো অউ সময় মাথা গরম, পুরা মাথা গরম। তোমার হাজরত তো আমার জানা আছে, তুমি যে হিসাবে করা ফিকদানিও নিছে গি, সাদা ডিবিও নিছে গি, এর মানে এগু পেটর ভুকাশি চুর নায়, এগু হিকানির চুর। কি তোমার লগ লইছে হিকাইতো। আমার আবার আমার লগে কিওর দুশমন রে বেটা? নিজে তো কেউর লগে এমন কুনতা মাতি না বা। তোমার লগে ইটা আমি টাটকা মানুষ তো। আচ্ছা, কও যেন, গাঁওর কয়গু মানষে তোমারে বালা পাইন জানো নি তুমি? কিতা মাতছ? আমার বাড়ি সবসময় আইন যাইন, কইন, ওতা, ওতা, তোমাকে বালা কাপড় এগু লাগাইয়া গেলে খরে দিজন চাউছে নি ঘুরি, মানষে উঠবাইন না, তোমার ভিতরে আগুন লাগি যায়। না বা, ইটা তোমার বাড়িত আই গেলে গিয়াও তোমার আগুন ইটা আমি নরমাল মাইন্ডে চাই বা, ইটা আমার কাছে ফেস পাইছে, ইটা কুনতা নাই, হুদ্দা ইটা আসলে আইছইন তো মানুষ আওয়া যাওয়া করতরা বেজানা, ইটা কুনু অসুবিধা নাই। আমি কই তোমারে, তুমি যেটা চুরি করা যে, আমি বুঝছি, তুমি কার লগে কিতা মাতিছো ওখান কইলে, কি করে চাওয়াত দিচ্ছ তুমি, আমি বুঝি লাইছি। ও দিছি বলতে ইটা তো আইন যাইন, ও গতকাল আইসলো, ও খাইছলো, তবু আইসলো। ও তো নিজর লগর বাহে আইছে, তার লগে একটু টান টুন মাতিলে অসুবিধা নাই। নিজর লগর খাইছলো তোর লগে মাতছো? ওই। অসুবিধা নাই। না, ইনো তোমার যেলা লগর যে, হেগু আমারও তো লগর না। ওই বা, আমরা তো সারা এক লগর। হুনো, আমি কই, একবার নাও খুঁজিছিল আমারে মাছ মারা যাইতো। আমি নাও দিছি না তারে, বুঝছো না? ওই তো নাও মানে। বাদর দিন গিয়া পাই কিতা জানো? তক্তা যে, একো তক্তারে চারি চিল্লা করি, তাও হুকনাত। কি গেছু রে? ও তো খাইছলতে বা, চারি চিল্লা করি থইছে, নিছেও না। ও খালি নাও আর না দেওয়ায়। ওটা কইলিছে। তুমি তার লগে মাতিছো, তোমারে ছাড়ি দিব। ইগু ওলা বেজুত অইছে নি? তোমার প্রমাণ লাগিন। আমি তো দোকান এখন বইছে খাইছলত অইবো। হ্যাঁ? খাইছলত অইবো। আইসলো ঠিক আছে, আইয়া স্যান্ডেল প্যান্ডেল লইয়া না হামাইছে, কারেন্ট সুইচ দের, ফ্যান সুইচ দের, আমারও তো কষ্টর জিনিস, গড়া। আচ্ছা, তুমি মারছো? মাতিছি, মাতবা না, মানে, বুকুত খলিঞ্জাত ধরে, খলিঞ্জা ফারি যায়, জ্বলি যায়। খলিঞ্জা ফারিয়া তুমি মাতবার আগে ওখান চিন্তা করতে পারলায় না, তোমার ঘরো একদিন ওলা আসলো, তুমিও মানষর ঘরো ওলা স্যান্ডেল লইয়া গেছো, এখান চিন্তা করতে পারলায় না। ইতা দুঃখে রে ভাই, দুঃখে। ইতা বাদে কইম, ইতা মাত বাদে। বলে একটা লাইনে বুঝ যাও, ওলা মাতইন নি। এই যে এখন মাত অইলো গিয়া, তুমি তারে ধরতায় নি। ওই ধরতাম তো, ইতা কিতা মাতো? ইতা আমার অত বিশ্বাস, বিশ্বাস ধরলে তো আমারও যে নাও ফারিছিল, বদলাও লইলাম মানে। তুই না ধরতে পারছত না? ধরতাম পারছি, আমি তো একলা আসলাম, সাহস করছে না, না? ধরিলিতাম, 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 তুই ধরিলে কি, বুদ্ধি কর, বুদ্ধি কর। বুদ্ধি লাগতো না, এগু আইজু আইবো, খাইলে না, আইজু। আমার নাও 3 দিনে ফারিছে, তোমার তো একদিন আইছে, এর মানে হে তোমার নাও ওলা আইবো। মানে আইজ ভর দিলে ঘটনা ঘটে। একবার হিকাইলি তো। ইস, তুমি কিতা মাতিলে? ইতা করতো না মানুষটা, করার কথা। আচ্ছা, তুমি দে, দে, দে। রুলতা আছে না, আছে, আছে, আছে। দুগু লাঠি রাখো, খাইয়া রেডিও। আমি বাড়িত থাকি খাইয়া আই, তোমার অনো ফোর দিমু। ঘুমাইতে পারতায় না কিন্তু। ফুরইন রাখো, ফুরইন দি বাড়িত আমি ফিরত যাই। ফুরইন রাখ। আচ্ছা, ঠিক আছে, তুমি যা খাইয়া জলদি আয়। আমি যাই, হ্যাঁ? জলদি আয়, রাইত। আইমু কিন্তু আমি আগুয়া নাইমু, হ্যাঁ? হ্যাঁ, হ্যাঁ। কিতা বা? ও তো 1টা বাজি আসছে। হ্যাঁ? আবার না তো। ইস, ঘুমে উঠর না রে বা। কত উজাগরি করতে, কত উজাগরি করতে রে বা। আমার তো চউখ উখ নের গিয়া, আমি টানিয়া মেলতাম পারি না। আমার একবারে ফাত্তা পর্যন্ত লইয়া যার চউখর। আচ্ছা, আইজ রাইত দেখিলাই, ফর দেও, ফর দেও, ফর দেও। কত অন্য কষ্ট করে বেটা। তুমি ফর দেও না, দিও না। যা, নিজর বাইর লাগে আর কি। ফর, ফর। ও, আমি ফর দিতাম কইছো তো, আমি ঘুমাই যাই। আচ্ছা, আমি ও ধরমু না। একবারে মাথা চাই দুই টুমা করলিতাম, ইতা করলিমু আই দুই। সিয়াস। পুরা খল্লা লাগাও, আইলে বুঝা যাইবো, রাত মারাত হল। খল্লা লাগাও। আরে ঘুম ধরে না। তুমি খল্লা লাগাও, আমি আছি, আমি আছি, বাড়ি মারি দিমু, মগজ বাড়ি। লাগাইতাম নি? খল্লা লাগাও। ধরি। তো ঘুমাই না। বাবাই রে বাবাই। সুনামতি গেছে মুগই। না রে, এগু বড়ুয়ার পেশা করে। কাম নাই আইজ, আইজ না, কাম লইমু, লইমু। যাই আর গিয়া। কিতা অইলো, সোনামতি বাই আর আইলো না দেখি। পাক্কা সময় ফর দিলাম। বুড়াও লাগি গেছে, কতদিন আমার লগে আইতো, খালি মানুষ ফর দিত। হালা, আইজ আমি একলা দি ফর, যা। যা। ঘুমাই। ঘুমাই, রাখ, যা। ইগু তো দিয়া পাইছি, দরজে বাক্কু লইয়া ফর দিতা। আইজ যেতা পাইমু, ফ্যান পাই, আর যেতা পাই, সামান যেতা পাইমু, তা নিমু। ঘুমাও বেটা, ঘুমাও, ঘুমাও। ফুটকি মারি, শিয়ার হয়ে যাবো। হুঙ্গিয়া দেখি চাই, কেমন ঘুমো। পুরা বিন্দাস ঘুমো নানি। ঘুমাও। ঘুমাও। আমার এই রুমে খেয়ে ফোন মারি দিলে। ভাই, এখন মারিও না। নিতাম আইজ। আইজ বালিশ লই লিতাম। ফুতি ওইখান থাক। বন্ধ আলাল্লা কিটা দয় না কুন্তা না। যাই, তো কি গো, নিবার কাম নাই। ইগু থাকুক। টেবুলো বইয়া বাতাস খাইমু, নিশ্চিন্তা, নিশ্চিন্তা বইয়া খাইমু এটা। যাই গিয়া। আইজ আর কুন্তা নাই। ঘুমাও। ফুটকি মারি শিয়ার আইয়া ঘুমাও। ইয়া। স্যার, আমার চাচা ঘুমাইতরা। আইজ ঘুমাও। আইজ ফ্যান নি আর বাতাস খাইমু। দরজি রে। ও ভাই, আমার বড় দিছ। ও ভাই, আমার বড় দিছ। No, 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 no. কোনটা গেল? ছাড়ি দিছি রে। ওর বা, কাম করলাম কি? ইস, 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 ইস। ইতা করলাম কিতা? ইগে বড় না, তোরও কইতাম ছাড়ি দিলাম, ইতা করলাম কিতা? চান্স গেল রে, চান্স গেল, চান্স গেল, চান্স গেল। হ্যালো? সোনামতি কানো রে? আয়। আয় যা, ধরিলিছে, মানুষ চিনলিছি আমি। ধরতে পারছি না রে বে, আমি যেটা ভুল করিলিছি, তোরা ভুল করিলিছি, আহ, কইমু তোরে। মানুষ চিনলিছি, আগে কিতা আমি ভাবত ধরছিলাম, আর কিতা কয় বরণ ধরছো কইতেও আমি ছাড়িছি, আর বাদে তো আমি বড় চিন্তা করলাম, ইতা করলাম কিতা? কিতা বরণ কই দুখ পাইবো আর কিতা কইয়া, মোটামুটি ব্রেনে কাম করে না তো ওই সময়। তুই থাকলেও কাম হয়ে গেল নি। আয় তুই একবার আয়। আয়। কিগু মানুষ চিনলাইলা কইলে আমারে? হ্যাঁ? কিগু মানুষ কিগু? কাম করে দিছিলাম রে, ওটা তোরার লাগি রে। তুই এমনে অন্য দিন আসলে ফর দেওয়াত, আর আইজ আর আইলে না, তোর বাসে আমি জানো না, মানুষ সময় নাই, আর মানুষ চলতাম পারি আর না, আছে উজাগরি করি। ওইখান ঠিক আছে, তোর বাসে দিয়ে লাস্টে ঘুমাইছে, আর ওইছে কিতা তোর কইলে, শর্টকাট কইলে সময় কম। ও ফাইলিছি, সব ফাইলিমু। ব্যাপার হইছে আমি ওলা ঘুমাইছি, বুঝছো তো? আর ওলা ঘুমাই গেছে আমার। আইয়া কয় কিতা জানোস নি? সব আতো লইলিছে। লইয়া কয়, "কুনবার আইন, সোনা কুনবার আইন?" ওলা কয়। চিন্তা কর, সাহস দেখ। মানু কে? ও ধরিলিছি, তুই যেগু কইছলে ওগু। খাইছলো? ওই আমি পিছ বাজু দেখছি, মোটামুটি ওলা। ওলা আমার ওগু। শুনোস না? ওলা যার যার আমি ওলা, মানে ফুর্তি ফুর্তি গেছি কই হে দেখো না। গিয়া ওলা ফাঁদ ধরিলিছে। ধরার বাদে এগু বরণও ধরিলিছে। আমি একটা মনো আমার অরিজিনাল মাত আইছে, মনো কয় বরণ ফাটি যাইবো বা দুখ পাইলে। বরণর বিষ আমার একবার হইছিল, আমি ওলা বুঝ পাইছি, যা কষ্ট। ইগুর নাম খাইছলত যেন ডাকইন যেন, তার নাম খাইছলত না। ওলা ফাঁক নাই, হুদ্দাও কইছে বরণ। চিন্তা কর, আমার তো বাদে আমি শিয়াল হয়ে পারছিলাম, আর খাইছি না, ইস, মাতরে আমি তো ছাড়িতাম না, তারে আতে নাতে ধরলে। এখন না, আমি কই তোমারে। তোমারে না কইলে আইতো না। আমি আমার অনো আনিয়ার কইয়া। হ্যাঁ। আইজ বিয়ালে আমি তারে লইয়া আইমু। তুমি আমার ঘরো অ্যাডভান্স বই রইও। আচ্ছা। তারে লইয়া আইমু, ঘরো আইমু। হ্যাঁ। অনো ব্যাপার আমার জানিমু, কিতার লাগি এই করলো। ওই, ওই, ওই। আর আমি যতখান দেখিয়ার যে করবো। ও যেন গরম দের আমি আইছি, তুমি ফ্যান চালারায় না কিন্তু। দূর বা, পয়সা কড়ি যাইবো গি, নষ্ট অইযিবো, বুঝছ না? ইতা থাকুক না, গরম খাইলা থুড়া তে কিতা অইলো, পয়সা তো দরকার না নি, বুঝছ না? ও যেন আটি আইছি, তোমার লাগি হেরান অই আইছি। ও। ফাঁকা দিও যদি ফাইলে ইতা। ফাঁকা, ও তো ফাঁকা। ইতা করিও না, ইতা করলে মানষর নফরত হামায়। ফাঁকা চুঙ্গি। নফরত মানষর হামাইলে খালি তোমারে তলেদি নিবার চিন্তা করবা। ফাঁকার চুঙ্গি এগু ঘুরাইতে ঘুরাইতে খাওয়াই ফালাইছে। ফাঁকার চুঙ্গি ঘুরাইতে ঘুরাইতে খাওয়াই ফালাইছে। ও, তুমি খালি ফাঁকা লো, ফাঁকা লো। তোমার বাড়িত কুটুম মুটুম আইন নি? আইন নি তা আইলে কম আইন, তো বেশ আইন না। এমনে গামা ফালা। খানি উনি কেউ খাইছিলেন না? গামলে কিতা জানো, শরীলর জোর বাড়ে। ও, বেমার আজার বাড়ে। গামিলে শরীলর বেমার আজার বাড়ে। আচ্ছা, কিতা কইছো তুই? ফাউল লইছো মধ্যে। না, আর তোমারে কইয়ার না। না, না, ও জো, ও, ওগুর মাত। আইজকু বিকালে তুমি আমার অনো গিয়া বইও। আচ্ছা, আচ্ছা। লইয়া আমি আইমু 4টার সময়। আচ্ছা, তুমি যা। যাইয়ার গিয়া আমি। তুই যা। কিতা করতে, ফ্যান চালাইতাম না আর? ইটা তোমার ব্যাপার, আমি যাইয়ার গিয়া, তোমার চালাইলে চালাও। আচ্ছা, না কইলাম আর কি, মুখর কথা কওয়া লাগে। আচ্ছা। গরমও লাগের, কানো গেল মানুষটা, ঘরো আনিয়া, কানো গেল গি, মানুষটা ঘরো আনিয়া, আনিয়া বয়ে তুই কানো গেল গি। আইবো, কানো গেছে, গরম ভালা আছো কিতা? ও আইছি, ও তো কইছলায় রে। হ্যাঁ, ও নবো। কিতা করতা ভাই? ভালা আছো? ও তারে তো কইয়া আনতে থুড়া লেট অইছে। কিতা করতা? বুঝছো না? গরম লাগে না, ফ্যান তো ছাড়ো না থুড়া। আর দারু বইস না আমার। দারু আমি বইছি জিনিস, ভিতরে রাখা ভালা না। দারু বইলে জিনিসটা সমাধান করতে লাগবো। কিতা অইছে? ওর মাত অইলো গিয়া, তুমি তান যত ক্ষতি করছো। দাঁতে করাইলে আমার, আমার মাত বুঝো। দারু বইলে মায়া বাড়িবো, আর ইতা করতো না। মানষরে ওজন হরাই হরাই রাখিয়া সর্বনাশ করছো তুমি। কিতা হরাইয়া কস? মানে ওজন মানষর লগে টাটকা মাতা মানে তো হরাইয়া রাখা। ইতা জিনিস ভালা না, বুঝছো না? ইতা করিও না। মানষর মনেও দুখ লাগে আর তোমার করেও লাগি যিবো। ফেলো আনু অইলে তোমার করে লাগি যিবো। ও। এখন মাত অইলো গিয়া, ও, তুমি যেন তান ঘর থাকি ইতা ইতা নিলায় বা একদিন কুতাইন ধরি লইছিলা, বরণ করিয়া গেলায়। ও কিতা কারণে ইতা করলা? তুমি তো চুর নায় মানুষ। ও কারণে কুনটা কও যেন, কিতা কারণে করছো? ইগুন তানে জিকার করো বা। ও এখনো তো গরমর মাঝে বুয়ার। হে এনকু ছাড়িতরা না। ইতা তাইন ছাড়ইন না, ইগুন বাদ দেও। তুমি কিতার লাগি করছো অখন কও? ইগুন করছি তানে শিক্ষা দিতাম করি করছি আমি। বুঝছো? তাইন তোমার কুনু ক্ষতি করছইন নি? ক্ষতি কিতা, অনো বইছলাম আইয়া বা ঘরো। যা পরিমাণ মাত মাতিলা, ধাক্কাই ধুক্কাই ঘর থাকি বার করি দিলাইলা তাইন আমারে। আর তোমার তো জানা আছে ইগিনু, আমি কুন ধরনর মানুষ, কুনু মানষর শাক ডালো হাত দেই না, কিন্তু আমার লগে যেইন জো করবা, আমি তানে উচিত শিক্ষা দিমু। আচ্ছা। বুঝছো? আমার ঘর দরজা ইতার লগে মায়া একটা থাকে, বুঝছো না? আমি তো ইতা করিলাই মানষর লগে বুঝবাইও না কিছু কুনু কুনু সময়। ইতা একটা আমার এখন মাত অইলো গিয়া কিতা, আমি যেখান বুঝবার বুঝিলাইছি, বুঝছো না? তোমার মাতে দুখ পাইয়া অতখান করছে। মাঝে থাকি একটা মাত কই আমি তোরে। জীবনে আমি একটা জিনিস, বেজান জিনিস আমারে মানষে কষ্ট দিছইন, দুখ দিছইন এক সময় আর কি। আমি যে সময় গরিব আছলাম, অথচ মানষর ঘর দুয়ার যায় কাজ কাম করছি, ঠিকাদারি বিকাদারি ইতা করছি। করতে সময় আমারে অউলা সমস্যাত আমারে ফালাইছইন। কেউরর ঘরো হামাই গেলে, "এই তুই কান থাকি আইছত", ফ্যান চালাই দিলে, অউ জিনিসটা মানে, অউ জিনিসটা আইজ দিন পর্যন্ত আমার বুকুত মানে আবো বন্দি অইয়া আছে। যারা আর এই জিনিসটা আইজ দিন পর্যন্ত আমার জানে না, অউ জিনিসটা আমার সবসময় অউ হন থাকি তোমার এগু শিখিলাইছো। ও শিখিলাইছি কিতা, আমার বুকুত মানে কিতার লাগি ওটা ফিটিং অইগেলো নি কিতা নি, আমি চিন্তা করি পাই না। নিজর তো বাদে ফস্তাইলা মাতিয়া, কিন্তু এর বাদেও মানে মনো লাই যায়। আচ্ছা, এখন আমার ভুক্তভোগী করিলিছইন মানষে আর কি, আমার অউ জিনিসটা আইছে। আচ্ছা। তাই আজকে বেশ হেরান অই গেছি, বুঝছো না? হ্যাঁ। তোমারও দুখ বুঝছি আমি, তুমি কেনে করছো বা তোমার এগুলো বুঝছি আমি। আমি আর তোর মুখে চাইতাম না রে বা। এখন মাত অইলো গিয়া ইতা ভিতরে রাখিয়া চলিয়া গাঁও দেশর মানুষ চলা যাইতো না। খাইছলত বুঝাই নি আমার মাত। আমি তোমার মাত সব বুঝি, কিন্তু আমার একটা মাত, কিতা জানো নি? আখতা ধনী অইছইন, অহংকার আইছে ভিতরে, অতীতর কথা তাইন ফাউরি লিছইন। সব এখন ইয়াদ অইবো। বুঝছো নি কিতা কইছি সব আমি? ইয়াদ অইবো। আমারে তাইন ক্লিয়ার কাট অখান ওলা কইলিতা, বিলিতে ওরে বা, ইলা স্যান্ডেল লইয়া হামাইন না রে বা। আইজ আমার ফ্লোর টুলোর রইলে আমি সব তো জানা অইলো না আমার। ইলা স্যান্ডেল লইয়া হামাইন না। তাইন আমারে নানান নমুনার মাত মাতিয়া ধাক্কাইয়া ঘর থাকি বার করি দিতরা। হ্যাঁ। তাইন আমার বেহতে নেওয়ানি লইছইন। এখন আমি কই আমার মাত বুঝো। তুমি অউ যে মানষর লগে মাতো, আমি আরো খবর পাইছি। ইলা মাতিও না, কেনে জানো নি? একজন মানষে যদি ইখান যদি তার থাকে, যদি এক জিনিস আরো মাতইন নি মানষে, আমি ওলা মাতি। মানষর যদি এক জিনিস এগু থাকে, তে হে ইগুরে ইউজ করাও জানবো। এখন হয়তো মনো করো তার ঘরো ইলা ঘর নাই, ইলা ফ্লোর নাই, ইখানর হে বুঝছে না আই গেছে। তুমি ইখান অইন্য ভাষায় তারে কইতে পারো, বুঝাইয়া কইতে পারো, বুলে, "ও স্যান্ডেল খান থই দেও বা এক লাইনে কইতা, তুমিও যেখান জাগাত করো।" ওটার থাকি তুমার সব সর্বনাশ অয়। তুমি ইলা আর করিও না। আর খাইছলতরে আমি কই, তুমি ও ইতা জিনিস মনো রাখিও না, বুঝছো না? এখন দেখো, তুমি যেগুন নিছো গিয়া তো নিছো গিয়া, গুছা করি নিছো গিয়া, শেষ, এগুন গেছে। তুমারও যেগুন গেছে, তুমিও এগুন আর গেছে মনো করো। এই যাউকগি, কুনু ব্যাপার না। কিন্তু ইলা তুমি আর করিও না, অখানতা কইলাও তারে বুলে, বা ইখান আমি আর ইলা করতাম না। আচ্ছা রে বাপুন। আর তুমিও খুশি অই যাও। তুই তো একটা ভুল করিলিছ যেটা হোক, আর তোর ইগু এক ভুল। ভুল তুমি করানি লইছো। আর আচ্ছা, আমার আমি শেষ করি দিয়া তো তুমি গরম দিও না। আমার ইগু এক বাক্কা বড় ভুল, কিন্তু আমি তো বুঝবাইছি না, বুঝবাই না। কইলাম না নি, এক জীবন আমারে মাইনষে ওলা করার কারণে আমার দিকে দিল বুক ফাড়িয়া, মানে দেখলে কইতে পারবায়, দিল গিতিয়া বই রইছে। আর এই জিনিসটা আমার ব্রেন থাকি যায় না, যার কারণে কিছু মাইনষর লগে আমি ওলা করিলে নিজে করে বুঝবাই না আর কি। পরে কিছু খেয়াল অয়, ইতা কইলাম কেনে, ওলা অই যায় আর কি। আর যেটা হোক আমি কইলিছি কেন, আর ইতা আর অউক, আর যেখান অইবার অই গেছে, আর মনো কুন্তা আনিস না রে বা। এখন বুঝছো তো, মানে ইতা মানষর লগে কইলে ওই না, মানষে দুখ পায়। কারণ আমার আজ থাকি একবারে পুরা আচ্ছা, খেয়াল অই গেছে। তুমি অনো আর আমার জীবনে ইতা ভুল আর আমি জীবনে করতাম না, অনো শেষ। আর ইখান বুঝছো তো তুমি? ইখান আমার ব্রেনো পুরা আই গেছে। ওখান ব্রেনো রাখিও। তুমি অনো আনলায়, তানে অখন কইবার লাগি, তান লগে মোকাবিলা করবার লাগি তুমার ঘরো ডাকাইয়া আনলায়। কিন্তু হুনো, ইতা মানুষ, তুমি অখন বালা করি বুঝাইও। আইজ কিমান আমার লগে করছইন, আমি তান সব জিনিসও দিলিছি। আর তাইন যাতে ইলা কুনু ফকির অকরা অউক আর গরিব মানুষ অউক আর ধনী মানুষ অউক, তাইন অউ প্রতারণাটা তান মনো থাকি ফুছিয়া ফালাই দিতা। সব সমান, ভিখারি আইলেও সমান আর ধনী আইলেও সমান, অখান মনো রাখো। আর আমি যাই আর কি। আচ্ছা, ইবা হুনো, আমি আর একটা জিনিস কই, তুরা বও। না, তান দ্বারা বইয়া কিতা করতে? এখন তো যেস্তলে আমি একটা জিনিস দিয়া শেষ করি দিলাইছি, তাইনও বুঝি লাইছইন। তখন তুমিও ইগুন আর মনেও রাখতে পারতায় না, প্লাস কারোর লগে মাততেও পারতায় না। তুমি খুশি অইয়া দাঁড়ায় তো। আমি খুশি, খুশি অইয়া যা। ইটা আমার অই যায় ওলা, বুঝছো? নিজর ভুলর কারণে আইজ বুঝতে পারি আর আমার তুমি তো গুরু ভাই হিসাবে মাথাতে। আমার ভুলর কারণে অতটুকু অইছে, আমি তুমি, আমিও যাইতাম কি, তুমি গুছা করিও না, তুমারে কিন্তু করবা লাগে না, আমি কিন্তু ইতা কাম করি না। আচ্ছা, তুমার শিক্ষা না, তুমি ইতা করার আমারও সময় কম, আমিও যাই আর কি, বুঝছো না? আচ্ছা, ঠিক আছে। আমি আই যাবা। আচ্ছা, যাও, আমি ওবা, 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 হিবে, ওবা, আমার লগে আও। আমার লগে আও। আমি উঠি দিতাম যাই গিয়া। আর আমার লগে। কিতা ওবা, যাও। আমরা অভিনয় বা বিনোদনের মাধ্যমে সচেতনতা জাগিয়ে তুলতে, সমাজে চলতে থাকা রাজনৈতিক কুপ্রভাব, সামাজিক কুসংস্কার, বিভিন্ন ধরনের কুপ্রথা থেকে সমাজকে সচেতন করার প্রচেষ্টা মাত্র। দয়া করে এগুলো শেয়ার করে আমাদেরকে সাহায্য করুন। ধন্যবাদ। ধন্যবাদ। ধন্যবাদ।